హలో అండి. నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బుసారెడ్డి సిస్టర్స్. టుడే ఈ వ్లాగ్‌లో హెల్త్ సెన్స్ నానో క్యూర్ ఐకానిక్ ఫేషియల్ స్టీమర్ గురించి రివ్యూ ఇస్తున్నామండి. ఇది 3 మంత్స్ బ్యాక్ మా హోమ్ టౌన్‌లో మా మదర్ వాళ్ళకి మా సిస్టర్ ఆర్డర్ చేశారు అమెజాన్‌లో. ఇప్పుడు హోమ్ టౌన్స్‌లో కూడా అమెజాన్ వాళ్ళు ఆర్డర్ ఇస్తున్నారండి. డెలివరీ ఇస్తున్నారండి. ఇది చాలా బాగుందండి. దీని డీటెయిల్స్ అన్నీ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాం. మేము అప్పుడు 2100కి ఆర్డర్ చేశారు. ఇప్పుడు ఇంకా ప్రైస్ తక్కువగా ఉంది అనుకుంటున్నానండి. ఒకసారి డిస్క్రిప్షన్ బాక్స్లో చెక్ చేసుకోండి. చాలా బాగుందండి. ఇది చూడండి, బ్యాక్ సైడ్ అలా ట్యాంక్ ఉంటుంది. మోడల్ చాలా బాగుందండి. ఈ మోడలు ఇలా పట్టుకొనైనా పెట్టుకోవచ్చు. అది ట్యాంక్ అండి, మనం వాటర్ ఫిల్ చేసుకోవడానికి యూస్ చేస్తున్నారు ఆల్రెడీ మా మదర్ వాళ్ళది. అది అలా ఉంటుంది. దానిలో మనం ట్యాంకర్ పెడతాము. అది బ్యాక్ సైడ్ అండి, అలా పెట్టేస్తాము. చూడండి, చాలా ఇలా పట్టుకోవడానికి చాలా బాగుందండి షేప్. అది బ్యాక్ సైడ్ అలా ఉంటుంది. లైట్ వెయిట్ ఉంటుందండి, హ్యాండీగా. అది ఫ్రంట్ అండి, అలా ఉంటుంది. ఫ్రంట్ సైడ్ మనకి స్టీమింగ్ వస్తుంది అక్కడ నుండి. చూడండి, ఓవరాల్గా అలా ఉంది చూడటానికి. ప్లగ్ చూడండి, అలా 2 పిన్ ప్లగ్ ఇచ్చారండి. ఒకసారి చూడండి, అది క్యాప్ అండి, అలా ఇస్తారు. ఆ క్యాప్ అలా తీసేయచ్చు మనం స్టీమింగ్ తీసుకునేటప్పుడు. బ్యాక్ సైడ్ చూడండి, వాటర్ ఫిల్ చేస్తున్నాను. ఆల్రెడీ మేము వేసాం కాబట్టి అక్కడ వాటర్ ఉన్నాయండి. అలా ఉంటుందండి లిడ్. దానిలో వాటర్ వేసుకోండి. అంత ఫుల్గా ఏం వేయకండి, అక్కడ లైన్ ఉంది కదా, అంతవరకే వేసేసుకోండి వాటరు. మినరల్ వాటరే తీసుకోండి, నార్మల్ వాటర్ కొంచెం, అంటే డ్రింకింగ్ వాటర్ తీసుకోండి. మినరల్ అంటే అలా కాదు, ఏ సాల్టీ వాటర్ అలా తీసుకోవకండి. ఎందుకంటే మనకు మిషన్ ప్రాబ్లం రాకుండా ఉంటుంది, అంతే. అందుకోసమే అండి. పైగా స్టీమింగ్ మన కిడ్స్కి అలా తీసుకున్నా కానీ ప్యూరిఫైడ్ మంచి వాటర్ ఉంటేనే బెస్ట్ కదండి, సాల్టీ వాటర్ అవన్నీ కాకుండా. ప్లగ్ అలా పెట్టేస్తున్నానండి. అక్కడ స్విచ్ ఆన్ చేసాము. వెంటనే ఇక్కడ లైట్ ఆన్ అయింది, ఎందుకంటే మేము ఆల్రెడీ అది ఆన్లోనే పెట్టేసి ఉంచామండి. సో అక్కడ స్విచ్ ఆన్ చేయగానే ఆన్లోనే ఉంది. ఇప్పుడు అలా అక్కడ ప్లగ్ ఆన్ చేసి నెక్స్ట్ ఇక్కడ ఆన్ చేస్తామండి. చూసారా అక్కడ రెడ్గా, అక్కడ ఆన్ అవ్వగానే అక్కడ చూసారా కలర్ బ్లూ, ఆ గ్రీన్ అనిపిస్తుంది, ఆ కలర్ వస్తుంది కదండి, అంటే వస్తున్నట్టు, ఆన్లో ఉన్నట్టు. మనకి 15 సెకండ్స్లో మనకి స్టీమింగ్ వచ్చేస్తుందండి. వాటర్ అందులో వేస్తే అది స్టీమింగ్గా వస్తుందండి మనకి. అసలు చాలా బాగుందండి, ఇది మాకు చాలా నచ్చింది. చూడండి, స్టీమింగ్ వస్తుంది. ఇలా డైరెక్ట్గా ఇలా అయినా పెట్టుకోవచ్చండి. ఇది చూడండి, చూసారా, ఇవి ఇచ్చారండి ఎక్స్ట్రా. ఎందుకు డైరెక్ట్గా పెట్టుకోవచ్చు అంటున్నానంటే, ఇది యాక్చువల్గా ఇది యూస్ చేస్తామండి. అలా క్యాప్ లాగా ఇచ్చారు చూడండి. అలాగే ఇవి స్పాంజెస్ ఇచ్చారండి, మెత్తగా ఉంటాయి, చాలా స్మూత్గా ఉన్నాయండి. ఇవి అలా పెట్టుకోవాలి. చూడండి, కరెక్ట్గా అలా పెట్టుకుంటామండి. దాన్ని ఎలా ఫిట్ చేస్తామో చూపిస్తున్నాను చూడండి. అది కిందకు అట్లా డౌన్లో ఉండాలండి, అలా ఫిట్ చేసేసేయాలి. మనకి నోస్కే వస్తుందండి, ఫేస్ అంతా రాకుండా. ఇది ఇచ్చారండి మా సిస్టర్, చాలా బాగుందండి. ఇది ఎంత గుడ్ ఫ్రాగ్రెన్స్ వస్తుంది, అరోమాటిక్ ఆయిల్ అండి, యూకలిప్టస్ ఆయిల్ అండి. అది అసలు ఎంత బాగుందో అండి, ఆ స్మెల్ మనం ఓపెన్ చేస్తుంటేనే గుడ్ ఫ్రాగ్రెన్స్ వస్తుంది. థ్రోట్ ఇష్యూస్ ఏమన్నా ఉన్నా కానీ, కోల్డ్కి చాలా హెల్ప్ అవుతుందండి. ఇమీడియట్గా మనకి రికవర్ అయిపోతాం. ఆ లిడ్ అలా ఉందండి. అది పిల్లర్ లాగా ఇచ్చారు చూడండి, కిడ్స్కి డ్రాప్స్ వేసుకుంటాను చూడండి, అలాగే క్రీమ్స్కి వస్తున్నాయి, అలా ఇచ్చారు. అవి ఆ సైడ్స్ పెట్టేస్తామండి. ఆ థర్మాకోల్ లాంటిది పెట్టాము చూసారా అండి, దాంట్లో సైడ్స్ పెట్టేస్తాము. డైరెక్ట్ వాటర్లో వేయొద్దండి అసలు. ఇది
మనకి ఆ స్టీమింగ్‌కి అలా సైడ్స్ పెట్టేస్తే మనకి చాలా బాగా వస్తుందండి ఆ స్మెల్‌కి. అలా స్ప్రెడ్ అవుతుందండి అది. చాలా గుడ్ ఫ్రాగ్రెన్స్ వస్తుంది. 15 సెకండ్స్, 13 సెకండ్స్‌లోకే మనకి స్టీమింగ్ వచ్చేస్తుంది. చూసారా యూకలిప్టస్ ఆయిల్ అండి. ప్యూర్ అండ్ న్యాచురల్ అండి ఆయిల్. మేము యూస్ చేస్తున్నామండి. 3 మంత్స్ అవుతుంది. మా సిస్టర్ ఆర్డర్ ఇచ్చి మేము హోమ్ టౌన్ వెళ్ళాము. సో, ఈ వీడియో తీసుకున్నాం. ఎవరికైనా హెల్ప్ అవుతుంది అని చెప్పేసి చాలా బావుంది. మా మదర్ వాళ్ళకి కూడా ఎలా యూస్ చేసుకోవాలో చూసుకొని చేసుకోవచ్చు కదండీ. సో, ఎవరికైనా హెల్ప్ అవుతుంది అని చెప్పేసి వీడియో తీస్తున్నామండి. చూడండి ఇలా హ్యాండ్‌లో పెట్టుకోవచ్చండి మనం. హ్యాండ్‌లో పెట్టుకొని నోస్ దగ్గర ఇలా పెట్టేసుకోవచ్చు. కిందే అంటే మనం ఒక్కోసారి కూర్చోవడానికి ప్రాబ్లమ్ అవుతుంది కదండీ. కరెక్ట్‌గా ప్లేస్ అక్కడ అని. సో, హ్యాండ్‌లో పెట్టుకొని ఇలా తీసుకోవచ్చు. ఇలా ఆఫ్ చేస్తున్నానండి. ఇది తీసేస్తున్నాను. స్టీమింగ్ పెట్టుకొని కంప్లీట్ అయిపోయిన తర్వాత. చాలా బాగుందండి. ఇది డిస్క్రిప్షన్ బాక్స్లో ఇస్తాం దీని డీటెయిల్స్. అక్కడ యారో ఉంది కదండి, ఆ లిడ్ పైనకి రావాలండి, అందుకని చూపిస్తున్నా. వాటరీగా ఉంది. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.